Tree house, tree house, tree house. আমি হাছা বলছি, নানি? না, না, আমি হাছা বলেছি। 1000 পার্সেন্ট। 1000 পার্সেন্ট হাছা বলেছি, একদম অত সুন্দর বানাইছইন তারা। ওই দেখো, ট্রি হাউস, পিকনিকর জাগা। এ বাবা রে, গানা শুনো, ইয়া, ডিস্কো, ডিস্কো। মজা, মজা, মজা। এখানে থাকতে কত মজা লাগবো। মারো, একটা মারো। তো বন্ধুরা, এপিসোড 4-ও তোমরা সবাইরে আমি স্বাগত জানাই। অখন আছি বদরপুর স্টেশনো। তো বদরপুর স্টেশনো আছি অখন আমরা, রেলওয়ে স্টেশনো। আর যাইরাম অখন শিলচর। মামিজি রে, মামা নাই, মামি। কি করে? মামিজি। আচ্ছা, আচ্ছা। মানে কেসটা হইছে গিয়া পুলিশ মেল থাকলে মামা, ফিমেল থাকলে মামি। মাসি বেটা, মাসি। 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 समझ रहे हो? समझ रहे हो आप? समझ रहे हो ना? তো ওকে। তো অখন কেসটা হইছে গিয়া, অখন আমরা যাইমু শিলচর, দাদুর বাসাত যাইমু। আর ব্লগ অলরেডি আমি শুট করি রাখি দিছি, কিন্তু কেসটা হইছে গিয়া, এডিটিং করতে পারলাম না। শুট তো অই যায়, একদম প্রপার শুট অই যায়, কিন্তু এডিটিংও টাইম লাগি যায়, বুঝছো না নি? এর লাগি আর বহুত দিন পরে আইছি না নি, প্রায় 2 বছর পরে আইছি। সো সবর লগে লেকচার সেকচার মারতে টাইম যায় গিয়া, ওটার লাগি আমি এডিটিং করতে পারলাম না। সো চলো অখন আমরা যাই শিলচর। আমরা ট্রেন পাইছি। So, ladies and gentlemen, আমরা আইয়া পাইছি ফাইনালি শিলচর। ওই যে আমরা হাইটমো, ওই যে আমরা ঘুরলো, আর আইরা তারা আবার এদিকে, ওই যে রেলওয়ে স্টেশন। ঠিক আছে, তো চলো, তো চলো দাদুর বাড়ি, বুঝছো না নি? ওই যে আমরা মাইশো, মাইশো হাই করি তো। হাই। সো বন্ধুরা, আছি এখন শিলচর রেলওয়ে স্টেশনের পিছন দিকে, আর এই জায়গাটার নাম হইল তারাপুর। As you can see, Tarapur. আস্তে আস্তে আমি দেখাই যাইমু, তোমরা দেখতে থাকো, ওকে? আর এই যে দেখো, শিলচর রেলওয়ে স্টেশন, আর রেলওয়ে স্টেশনের ব্যাক সাইডটা হইল গিয়ে তারাপুর। আমরা মাইশো, মাইয়ো আরো গুইতলো। তো বন্ধুরা, ফাইনালি আমরা অটো ধরছি, ফাইনালি, বুঝছো তো? প্রায় 1.5 ঘন্টা ওয়েট করার পরে আমরা অটো ধরছি। এমনও অটো ফাটাইলাম আমরা, দাদুয়ে। ইউজ করা পরে তারা মনে হয় দাঁড়ায় তো। গরম লাগি গেছে পুরা, খুলি দিছি জ্যাকেট উকেট। চলো এখন দাদুর বাড়ি যাওয়া যাও। খালি ভিডিও। তো বন্ধুরা, আমরা আইয়া পাই গেছি আমরার দাদুর বাসা। আর ওই দেখো আমরার কাকা কি ব্যাগ লইছইন, বাপ রে বাপ, কাকা, আমরার ছোট কাকা ইটা। যা ব্যাগ আছলো সব লইলছইন কাকায়। তো গাইস, কেসটা অইছে গিয়া, আমরা ঘরো আইছি, ঘরো আইয়া স্নান করছি, স্নান করিয়া ভাত খাইছি, ভাত খাইয়া অখন বারাইছি একটু ঘুরাত, জাগাটা এক্সপ্লোর করাত, কারণ কালকে আমরা যাইমুগি, সময় পাইতাম নায় ওটার লাগিয়া, বুঝছো তো? ना ना ना, के दिल परदेसी हो गया। Disk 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 disk. अभी मजा। তো বন্ধুরা, আমরার কাকায় লইয়া যাইরা আমরারে অখন। কুন জাগাত লইয়া যাইরা কাকা? পার্ক। পার্কো। তো চলো পার্কো। আর তাম্বুল উম্বুল খাইয়া একদম মুখ একদম লাল অই গেছে। শিলচর আওয়ার পরে এক তাম্বুল চাবানি চাবাইয়ার নাতে কিতা কিতা কইতাম। তো গাইস, আমরা ফাইনালি আইয়া পার্কর সামনে পাইছি, I mean পার্কটা পাইমু। ও সাইডে আছে না নি কাকা, কুন সাইডে আছে? হউ সাইডে আছে, হউ সাইডে আছে। হাই যে উপরে, উপরে, উপরে। ঠিক, ঠিক, ঠিক। Right, right, right. ওদিকে মানে গাড়ি উড়ি দাঁড়ানি আছে। আর এদিকে দেখো না, কিরকম পাহাড় কাটিয়া মানে রাস্তা বানানি অইছে। আর পাহাড়টা দেখো একদম গোটা সাইডে সাইডে কাটা অই গেছে। আর মিডিলো একটু একটু ইয়ের মতন থাকছে, মন্দিরের মতন আর কি, বুঝছো নি? ওই যে দেখো একদম পুরা রাউন্ড। এদিকে দেখো পুরা কাটা, আমার মাইক গো মাই। ডরও লাগে। কিতা ভাই, বালা নি? তোমার নাম কিতা? আমার নাম উৎপল বিশ্বাস। কুন জাগায় থাকো? নতুন দত্তপুর। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে, ঠিক আছে। পার্ক দেখতে আইছো নি? ও, আমরাও আইছি পার্ক দেখতে। তো গাইস, বহুত উপরে পার্ক, পাহাড়র উপরে আটতে আটতে ফাও বেদনাই গেছে। কথাটা বিশ্বাস হচ্ছে না। ওই, টাইমিংটা মিলছে না কিন্তু। 15 মিনিট কইয়া 45 মিনিট। কে কইছে 15 মিনিট? তুমি কইছো 2 মিনিট লাগে, আর অখন আমরার আধা ঘন্টা লাগি গেছে আইতে আইতে। সুন্দর, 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 দারুণ, দারুণ, দারুণ। বেতালা, বেতালা, বেতালা মানে আগুন, আগুন, আগুন। এখানে গাড়ি পার্কিং, টেকা দিব। টেকা লাগবো। অখন তো আমরা ফ্রি এন্ট্রি করলাম, বাট কয়দিন পরে কিন্তু এখানে টেকা লাগবে, একদম 101% শিওর। তখন টেকা দিয়ে দিব। ফিতা কাটার পরে। এখানে কি নামত লাগবো পারবো। ম্যানেজমেন্টর লাগি তো টেকা লইতেও লাগবে। এই যে পিকনিক চলের মার্কেটো। Wow, wow, wow. সত্যি কইয়ার একদম মস্ত লাগের কিন্তু ভিউটা। অ্যাকচুয়ালি দেখো না। হাই, মস্ত। বাপরে বাপ, টেন্টরও জোগাড় রাখা আছে এখানে। এখানে টেন্ট, মানে ক্যাম্পিংও করা যাবে এখানে। আর বহুত মানুষও আইছইন দেখি, জানি? ভাবছিলাম না অত মানুষ আছে করি এখানে, কিন্তু বহুত মানুষ আছে। পাহাড়র উপরে বঢ়িয়া, বঢ়িয়া। হ্যাঁ, বঢ়িয়া কাকা, বঢ়িয়া, বঢ়িয়া। বঢ়িয়া। বঢ়িয়া, মস্ত, বঢ়িয়া। মস্ত। বঢ়িয়া, বঢ়িয়া। ওয়াও। ইয়া। লাল মোবাইলটা কই জানি? এই তো, এদিকে পিকনিক চলে, একদম ফাটাফাটি। এদিকে পিকনিক খানি চলের ফাটাফাটি। ওয়াও। সো বন্ধুরা, অখন চলো আমরা ট্রি হাউস দেখি গিয়া। চলো, ওটা অইলো কি ট্রি হাউস। একদম মজা বানাইছে কিন্তু দি। হাছা কইয়ার কিন্তু, আমি হাছা বলছি। নানি? না, না, আমি হাছা বলেছি। 1000%। 1000% হাছা বলেছি, একদম অত সুন্দর বানাইছইন তারা। ওই দেখো, ট্রি হাউস, পিকনিকর জাগা। এ বাবা রে, গানা শুনা, ইয়া, ডিসকা ডিসকা। মজা, মজা, মজা। এখানে থাকতে কত মজা লাগবো। এক রাইত এখানে মানে স্পেন্ড করতে মানে বন্ধুবর্গর লগে, আহা হা হা হা, क्या बात है रे बाबा, क्या बात है, क्या मस्त आएगा ना, मस्त। ও কাকা, বঢ়িয়া, বঢ়িয়া। আমরা খাইটুঙ্গা একদম পজো দের। তো গাইজ, এখানে বনবো স্লাইডার, ওকে? মানে পার্কটা লঞ্চ হওয়া কয়দিন হয়েছে? কতদিন? এক সপ্তাহ মতন হয়েছে মানে এটা বানানি। আর ওই যে এখানে স্লাইডিং হইব না, এখানে স্লাইডিং নি? হ্যাঁ, অত ছোট মোটো জায়গার মধ্যে নি। বাবা রে, চলো, চলো, আইয়ো। আর হয় যাও, ওদিকে হইব বোটিং। ওই যে একটা আছে ট্রি হাউস, ওই যে আর একটা ট্রি হাউস, ওদিকে হয়ে যাব তোমার boating, sliding, each and everything you can enjoy. এখানে আইয়া ফুল এনজয় করতে পারবা। হাসারা নি কাকা? হ্যাঁ? তো বন্ধুরা, ভিউ দেখছো তো? এই যে দেখো, আজকে ফার্স্ট টাইম কত সুন্দর ভিউ একটা এনজয় করতে পারলাম। আর এখন আইয়া বইছি এক জায়গাত। আসন গ্রহণ করো। মজা, মজা। ইনো বইলে আমার একটা কথা মনে আছে। কিতা মনে হয়ে যায়, কও? এনে বহুত কিছু একটা ঘটনা ঘটছিল। কিতা ঘটনা ঘটাইছিলাই তোমরা? তো আমরা এখানে বইছি এখন, ওই যে আমরা খাইটুঙ্গা। মজা লাগে না নি? খুব জুলরায় না নি? মানে, তোমার নাম কি গো? তো বন্ধুরা, এখন আমরা পাহাড়ের উপরে সাইকেল দোকানো যাইমু, দেখতায় নি? সাইকেল দোকান। হচ্ছে দেখো সাইকেল দোকান। এদিকে খুব ফটোগ্রাফি চলের সাইকেল দোকানো। পাহাড়ের উপরে সাইকেল দোকান। এই যে দেখো, পুরা সাইকেল আর ইয়ে বানাই, বাপরে বাপ। শালা, ওয়াও। একটা ফটো উঠিলে না কিতা? ইনস্টাত দিবার লাগি হয়ে যাব। আচ্ছা, কও, তোমরা সাইকেল দোকানো আইয়া কিরা লাগলো? সাইকেল দোকানে ফিল হয়। মজা, মজা, সাইকেল দোকানি। এই দেখো, সাইকেলর রিং দিয়া মানে বাড়ানি হইছে। এর লাগি তার নাম আমি বানাইছি সাইকেল দোকানি। ও মানে সাইকেল দোকান, ওই তো। এখানে একটু আগে মানে দাবানি হইছে, বুঝছো তো? বুঝন। বুঝন, গমন বানি। আর বম্মাই কইছইন জানিবা না জানি কই, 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 লাইট আইছে, বললি আছে। এখানে এখন ফটোশুট করাইবো এক দুইটা, একদম জ্বালিয়া জ্বালিয়া মস্ত। ওই যে তারা পোজ দিয়া রেডি মার্কেটো। তো বন্ধুগণ, হয়ে গেছে আমরা ঘুরা কমপ্লিট, এখন আমরা যাইমু গিয়া বাড়ি। না নি? আর চলো, আরেকটা জিনিস আছে, তোমরা দেখাই দিই। ওইদিকে কিতা একটা বানাইল আছে, আমরা মানে ঘুরতে ঘুরতে আর ফটো উঠতে উঠতে মানে ভুলে গেছি এই জায়গাটা ঘুরতে, মানে সময় হইছে না। এখন যাইমু, এখন গিয়া ঘুরাঘুরি করমু, ও জায়গাটা ঢুকমু গিয়া। যাও, ডেকোরেশন। আর এদিকে খেলা হয়ে যার, মাইক গো মাই। ডান্স হয়ে যার, গান হয়ে যার। না, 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 না। এদিকে দেখো না, এ মাই গো। ওই দেখো কি সুন্দর বাবা। কি সুন্দর ডেকোরেশন। এখানে দোকানও লাগছে, ইয়াও। এটা মনে হয় নয়া নয়া পার্ক খুলছে। কেন একদম মানে একদম নয়া নয়া পার্ক তো একদম মস্ত লাগে দেখতে, বুঝছো তো? আর দেখো না, একদম মানে যার মাথাত আইছে আইডিয়াটা, একদম সলিড আইডিয়া আইছে, কিন্তু বড়িয়া আইডিয়া আইছে। আইও, আইও, ওদিকে আইও। ও ভাই, উঠুন। একদম। ওয়াও। না, আমরা ফটো উঠবো কেন? আর এই দেখো, যে সুন্দর। নাগাল্যান্ড কবে গেলা তুমি? নাগাল্যান্ড তুমি দিয়ে, তুই না। হ্যাঁ? তুই মানে? এই ক্যামেরাগুলো সুন্দর। ও, কি? ভাঙি না যায় রে।